Kwtal OC wngmani damnwi chibrwini bisingo kotor chasamung mankha Jatrapur thanani OC. 32 kilo sidi kwran bai romjakha kephek sidi kwran yaktun khlainai. Jatrapur thanani bising khopjak ha ari amchairogo salbrum kephek sidi kwran yaktun khlaimungrok akarjak. Amchaini lukurok police no sahorwibo police rok romwi maya wngwi tongmani yagulo sawi mankha Jatrapur thanani OC no sewi rohorjakha kubuni thanao hwnwi. Jatrapur thanani OC kwchwmno sewi rohormani yagulo kwtal OC April 7 salmario sokpaikha mung Partho Bhumik. Kwtal OC Partho Bhumik phaimani damnwi chibrwini bisingo kotor chasamung mankha. Kwbangma rang morokni sidi kwran mankha tei romjakha sidi kwran yaktun khlainai. Srangsalo sanja jorao Jatrapur thanao koktwma sokpaio Kathalia Tholibari Laharkotor VIP malkhung bai kephek yaktun khlaijaknai hwnwi. O koktwma manwi police rokno logio twiwi Kathalia Tholibari Laharkotoro abiyan khlaikha. Abiyan khlaiwi TR07E0399 number ni VIP Baleno malkhung kasuka tei a malkhungo rwtwkmung khlai mankha. Bag kwnwio 32 kilo sidi kwran tei romjakha malkhung chaloknai mung Rubel Hussain. Kami Jatrapur thanani bising khopjak Baspukur ponchayat ni amchaio hwnwi sawi mankha. গতকাল সন্ধ্যা আনুমানিক 7:30টার সময় আমাদের কাছে একটা ইনফরমেশন ছিল, একটা TR07E0399 একটা ভেহিকেলে করে কিছু কন্ট্রাব্যান্ড গাঁজা আসছে থলিবাড়ি থেকে। অ্যাকর্ডিংলি আমি, আমার অফিসার প্রসেনজিৎ দেবনাথ, বিজয়বাবু সহ আমরা ওই রুটে যাই। ওই রুটে যাওয়ার পথেই আমরা পাইছি এটা, এই ভেহিকেলটাকে। অ্যাকর্ডিংলি এখানে থলিবাড়ি রোডে আমরা ডিটেন করছি। ডিটেন করার পরে গাড়ি চেক করলাম, চেক করে দেখলাম এখানে দুইটা ব্যাগে টোটাল 32 কেজি গাঁজা গাড়িতে ছিল। ওই গাঁজা আমরা সিজ করি এবং একজন যে ড্রাইভার ছিলেন, রুবেল হোসেন, যে ড্রাইভার, সে ওই কেসে অ্যারেস্ট হয়েছে। এটা একটা স্পেসিফিক কেস আমরা রেজিস্টার করছি, যেটা যাত্রাপুর PS case number 15, under section NDPS Act, যে 20B clause 2C and others, যে অ্যাক্টগুলো, ওই সেকশনে আমরা কেস রেজিস্টার করি এবং রুবেল হোসেনকে এই কেসে অ্যারেস্ট করি। আজকে আমরা হেরে কোর্টে আমি তো নতুন এখানে। হ্যাঁ, আমি জয়েন করছি 2 দিন আগে। কি নাম স্যার? আমার নাম পার্থনাথ ভৌমিক। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই।